จัดแจ๋งแต่งดาไปไว้กั๋น ไว้เก๋ณฑ์ตุ๊เจ้าแล้วนั่งฮับเอาปอนพระ หมากเมี่ยงมูลีมีเมินแล้วนะ อย่าละหื้อห่อนึ่งเนอเฮา ข้าวต้มหนมจ๊อกต้องบอกหื้อเขา แคบหมูก็เอารวมเถิงจิ๊นส้ม ไส้อั่วฮังเล มัดจาวแก๋ง มัดผัดจาวแก๋งต้ม แต่ก่อนนิยมลำแต๊ สาคูนึ่งแถม บ่าเดี่ยวนี้ยอมแป๊แล้ว มากึ๊ดแก้เปลี่ยนแปลง อาหารแบบนี้ว่าขี้คร้านแก๋ง ตานลาบแดงๆ ซื้อร้านก็ได้ ไก่ย่างซีพีมีขายอยู่ใก้ มันมาตังใดใหม่ล้ำ แก๋งไก่แหมนอ ใค่บอก ใค่ขอบอกย้ำ ใผบ่ทำได้แล้วเฮา อาหารตานพระ ยังจะสั่งเหมา ลูกนั้นนำเอามาใส่ตานหื้อ ป้อแม่มาหันปากั๋นมายื้อ อันนี้มันคือหยังนะ ไก่ KFC ของดีสะปะ กูจักกิ๋นได้ก่อจา ซองสีเขียวนั้น มันเป๋นหยังหา ตี้ลูกเอามาตานหาตะกี้ ของเก่าของหลังขว้างละเหียนี่ หมากเมี่ยงมูลีก่อนนั้น ข้าวต้มหนมจ๊อก หนมต๋าล หนมจั๊น เขาละขว้างหั้นบ่ตาน สวยดอกและควักว่ามักเป๋นก๋าน เอาดอกบัวบานนั้นมามัดกุ้ม เมี่ยงก็เป๋นกำ มัดหั้นอุ้มลุ่ม เอามาวางจุมเป๋นมัด ขดสวยบ่จ้าง บ่เกยมาวัด ถนัดแต่ซื้อเปิ้นเอา เล่นกาดไป เล่นล่นกา ล่นกาดไปซื้อ ยืมมือ ฝีมือเขา ใจ๊จ่ายบ่เบา ข้าวหนมข้าวต้ม ฮีตเก่าโบราณ เถิงวันลุ่ม อุ้มลุ่ม สมัยนิยมเป๋นแต๊ วัน 12 เดือน 12 เป็ง เก่งอย่ายอมแป๊ มาจ้วยกั๋นแก้ฮีตฮอย ห่อข้าวหนมไว้ อย่าได้ยอมถอย อย่ามัวแต่คอย ซื้อเขาจาวบ้าน ซื้อเขาจาวบ้าน ญาติโยมสาธุชน อันนี้เป๋นจารีตฮีตฮอย ตี้เฮาทำกั๋นมาทุกครั้ง บางเตื้อบางครั้งนั้น เปิ้นบอกเอาไว้ว่า บุพเปตพี วันดีปี้น้อง มันมาเกี่ยวข้อง เป็งเดือน 12 ขอเจิญญาติมิตร หมู่เฮาตังผอง เตียวไต่คันลองของจาวพุทธเจ้า หื้อได้ปากั๋นมาตานขันข้าว หื้อหมู่ญาติเฮาวันนี้ ปิต๋ามารดาผู้ลาโลกลี้ เป๋นก๋านใช้หนี้แตนกุณ 12 เป็งนี้หื้อได้ใจ๋หนุน เป๋นวันทำบุญอุทิศไปหื้อ จักมีญาติเขามาเฝ้ารอยื้อ ต๋ามเปิ้นเล่าลือว่าไว้ เนี่ย อันนี้คือเดือน 12 เป็ง เฮาก็ทราบกั๋นดี ฮีต 12 เป็ง ทำบุญอุทิศ ตะวาและเดือนนี้ทั้งเดือน ญาติโยม เปิ้นก็ทำบุญหันป้อหาแม่เฮา หาผัวหาเมีย หาลูกหาเต้า ของใผของมันนะญาติโยม ซึ่งบางเตื้อบางครั้งนั้นเฮาบ่ได้ละ เฮาบ่ได้ทำเนาะ ก็เป๋นก๋านตี้จะขัดจารีตฮีตฮอย บางเตื้อบางครั้ง ต๋ายล้มหายต๋ายจากเมื่อยังมีจีวิตอยู่ เฮาก็ปากั๋นทำสิ่งตี้ดี ตี้งามเป๋นกตัญญู เพราะฉะนั้น เปิ้นเอามาเป๋นข้อเตือนจิตสะกิดใจ๋เฮา บางทีบางครั้งก็เป๋นเรื่องตี้ทุกคนจ๋ำเป๋นจะต้องสร้าง จ๋ำเป๋นจะต้องเสริม จ๋ำเป๋นจะต้องเพิ่มเติม ใจ๋ฮ้อนเป๋นโรค ใจ๋โศกเป๋นลม ใจ๋ขมเป๋นโต้ษ ใจ๋ขมเป๋นโต้ษ ใจ๋โขดปันต๋ายนะ อันนี้ถือว่าเป๋นสัจธรรมตี้เฮาต้านตังหลายทราบกั๋นดี ใจ๋ฮ้อนล้ำไปก็บ่ดี ใจ๋เย็นล้ำไปก็บ่ไหว มันตึงเป๋นอย่างนั้นน่ะ อย่างจืนเนี่ย พุทโธ ธัมโม สังโฆ จะทำหื้อเฮาต้านตังหลายเป๋นผู้ตี้เข้าใจ๋ในสิ่งต่างๆ เหล่านี้ได้ยาก ฉะนั้นประเพณีพิธีกรรมวัฒนธรรมพื้นบ้านเฮาก็ ก็จะไปละ จะไปเลิก จะไปเพิก จะไปเฉย ประเพณีตี้ดีตี้งามของแต่ละคนแต่ละท่าน ของดีก็จ้วยกั๋นประคับประคองกั๋นไป ในก๋านตี้จะดำเนินชีวิตของเฮาต้านตังหลายหื้อราบรื่น หื้อผ่านไปเป๋นเปาะเป๋นเปาะ เดือน 12 เป็งก็ปากั๋นตาน กั๊วข้าวกั๊วน้ำ หื้อเกิดกับตั๋วกับต๋นแล้ว กับเป๋นสิริมงคลกับครอบกับครัวเฮาแล้ว ก็ผ่านไปเป๋นปี๋นึ่ง บ่ใจ้ว่าทำตึงวันเนาะ เมินๆ ไหนก็ทำ ทำแล้วก็เกิดความสบายใจ๋ในก๋านดำเนินชีวิตของเฮา ค่ำคืนนี้ก็ถือว่าเป๋นค่ำคืนของเดือน 12 แฮม 1 ค่ำเนาะ แฮม 1 ค่ำ เพราะฉะนั้นญาติโยมสาธุชนก็ได้ทำสิ่งตี้ดีตี้งามเกิดขึ้นกับตั๋วกับต๋นเฮาแล้ว ก็เป๋นมงคลในก๋านตี้จะดำเนินชีวิตในโอกาสต่อไป ญาติโยมท่านผู้ฟังตังหลาย ก๋านกระทำตี้บ่ถูกต้อง ตี้บ่สมควร ก๋านกระทำด้วยความเคียดแค้น หรือก๋านกระทำตี้ผิด ตี้กระทำไปโดยบ่ฮู้ ล้วนเป๋นกรรมชั่ว เป๋นบาป เป๋นทุจริต ทั้งนั้นน่ะ เมื่อเป๋นกรรมแล้ว กรรมนั้นก็จะบันดาล คือยังผลหื้อเป๋นไปต๋ามกรรม บ่บิดพลิ้ว บ่แปรเปลี่ยนหื้อเป๋นดีไปได้ เมื่อกรรมบันดาลแล้ว ผู้ทำกรรมย่อมจะได้รับผลอันเหมาะสมกับกรรมตี้ต๋นทำ เรื่องกรรมเป๋นเรื่องตี้เกิดขึ้นได้กับทุกคน ทั้งกรรมดี ทั้งกรรมบ่ดี โดยเฉพาะเรื่องกรรมนั่นน่ะ มันบ่ดีมักจะเกิดได้ง่ายกว่ากรรมดี เพราะจิตใจ๋ของคนเฮามักโน้มน้าว โน้มเอียงไปในตางตี้ทำชั่ว ทำผิด เหมือนน้ำตี้มีปกติไหลไปสู่ตี้ต่ำ ก๋านยกระดับจิตหื้อสูงขึ้น เพื่อทำความดีเป๋นก๋านยากบ่น้อย เหมือนก๋านทดน้ำขึ้นไปบนดอยเนาะ ผู้มุ่งทำความดีจึงสมควรได้รับก๋านยกย่องสรรเสริญ ว่ามีความบากบั่นพยายาม ยกจิตของตนหื้อข้ามป๊นจากอารมณ์และแรงเสียดทานตี้ต้องก๋านไปสู่ความต่ำทรามอย่างนัก จึงกล้าทำความดีต่างๆ ได้อย่างกล้าหาญ แต่ว่าเรื่องก๋านทำดีทำชั่วเนี่ยมีอยู่เป๋นพื้นเพเดิมของคนเฮา คนตี้มีพื้นเพมาดี จิตใจ๋ก็จะดี ย่อมทำความดีได้โดยบ่ยาก ทำนองเดียวกั๋น คนตี้มีพื้นเพมาบ่ดี จิตก็บ่ดี ย่อมทำความชั่วได้ง่าย ท่านกล่าวเอาไว้ว่า ความดีคนดีทำได้ง่าย ความชั่วคนชั่วทำได้ง่าย ความดีคนชั่วทำได้ยาก ความชั่วคนดีทำได้ยาก เป๋นก๋านแสดงความจริงต่อตี้ถูกต้องตี้สุด เพราะฉะนั้นก็อยู่ตี้คนเฮาจะโน้มจิตไปในตางไหน โดยก๋านฝึกฝนอบรมจิตใจ๋ จิตหื้อไปในตางทิศตี้ต้องก๋าน เมื่อจิตมั่นในตางนั้นแล้วก็จะโน้มไป ทำกรรมต่างๆ กรรมดีพ่อง กรรมชั่วพ่อง เมื่อทำกรรมดีเป๋นบุญ บุญก็จะบันดลบันดาล หื้อได้รับผลเป๋นความดี เป๋นความสุขความเจริญ เมื่อทำกรรมชั่วเป๋นบาป บาปก็จะบันดลบันดาล หื้อได้รับผลความผิด เป๋นโต้ษ บ่เจริญ บ่ก้าวหน้า เป๋นต้น เพราะฉะนั้น บ่เต้าแต่นั้นก็เป๋นเรื่องปกติของกรรม ของบุญ ของบาป อันจะเจื้อหรือไม่ก็บ่มีข้อยกเว้นนะ บ่ใจ้ว่ามีข้อยกเว้น ซึ่งเรื่องเหล่าเนี้ยเป๋นเรื่องตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้อง ทำความเข้าใจ๋ว่าสิ่งต่างๆ เหล่านี้เป๋นเรื่องตี้เกิดขึ้นกับตั๋วกับตนทุกคน จะนักจะน้อยอย่างใดก็แล้วแต่ เป๋นสัจธรรมตี้เกิดขึ้นกับหมู่มนุษยชน มนุษยชาติ ตี้เฮาได้เกิดมาเป๋นจาวพุทธ มาพบพระพุทธศาสนา สิ่งต่างๆ เหล่าเนี้ยเฮาฮู้อยู่แล้ว สมัยพุทธกาลมีผู้ประกอบกรรมอันเป๋นบาปไว้ด้วยความจงใจ๋พ่อง ด้วยความอาฆาตพ่อง ด้วยความคึกคะนองพ่อง บาปนั้นก็จะบันดลบันดาลหื้อเป๋นไปแก่ผู้ทำ เบาพ่อง หนักพ่อง ตี้หนักตี้สุดก็คือล้างผลาญกั๋นจ๋นเสี้ยงบ้านเสี้ยงเมือง เสี้ยงชีวิตกั๋นเป๋นเบือ และตี้เหลือเจื้อ หรือเหลือเกินค่า เกินความเป๋นจริงก็อาจจะมี คนตี้บ่ได้ทำกรรมชั่วนั้นน่ะ แต่ไปอยู่รวมกับคนตี้ทำกรรมชั่ว ก็มีเหตุบังเอิญหื้อเป๋นไป สามารถแยกตั๋วออกไปทำหื้อรอดต๋ายได้ ส่วนคนตี้ทำกรรมชั่วได้ อยู่ในตี้ตี้บ่ควรต๋ายแล้ว แต่เหตุบังเอิญนั้นทำหื้อต้องไปหาตี้ต๋าย โดยบ่ฮู้ตั๋ว ตั๋วอย่างในเรื่องนี้ ก็มีก๋านล่มสลายของสักยวงศ์แห่งเมืองกบิลพัสดุ์ ซึ่งมาจากความแค้นของเจื๊อสายสักยวงศ์นั่นเอง ต้นตอของเหตุก๋ารณ์เนี้ยมีบ่นัก แต่เป๋นความจงใจ๋ของสักยวงศ์ว่าคงบ่เป๋นหยัง แต่ผลตี้ต๋ามมาทำหื้อเกิดความแค้นนักหนาแก่ผู้เกี่ยวข้อง จึงต้องล้างผลาญกั๋นหื้อเสี้ยงหื้อสุด และผู้ล้างผลาญนั้นก็เสี้ยงสุดไปโดยบาปกรรม โดยบาปบันดาล เรื่องนี้เป๋นเรื่องบังเกิดขึ้น เป๋นหลักฐานในคัมภีร์ว่า พระเจ้าปเสนทิโกศล เป๋นเจ้าเมืองสาวัตถี แคว้นโกศล สมัยเป๋นพระราชกุมาร ได้ทรงสำเร็จราชการ หรือทรงสำเร็จก๋านศึกษาจากอาจ๋ารย์ทิสาปาโมกข์ เมืองตักกศิลา พร้อมกับสหายแถมสองคน คือมหาริกุมาร พระโอรสเจ้าลิจฉวี แห่งเมืองเวสาลี และพันธุระโอรสของเจ้ามัลละ เมืองกุสินารา เมื่อสำเร็จก๋านศึกษาแล้ว พระเจ้าปเสนทิราชกุมาร ได้เป๋นพระเจ้าแผ่นดินเมืองสาวัตถี มหาริกุมารได้กลับไปแสดงศิลปะหื้อพระประยูรญาติดูผ่อ แต่พลาดเถิงกับต๋าแตกตึงสองข้าง แต่ก็ได้ฮับรางวัลเป๋นประตู๋เมืองด้านนึ่ง สำหรับเก็บส่วยเมืองเลี้ยงชีวิต ส่วนพระเจ้าพันธุระได้แสดงศิลปะหื้อหมู่เจ้ามัลละตังหลายผ่อ ด้วยก๋านผูกไม้ไผ่สูง 80 ศอก จ๋ำนวน 60 ลำ แล้วกระโดดฟันไม้ไผ่ตึงหมดขาดในพริบต๋า แต่ได้ยินเสียงดังกริ๊งกรัง ทราบว่าพวกมัลละใส่เหล็กไว้ข้างในไม้ไผ่ลำนึ่ง จึงน้อยใจ๋ว่าพวกมัลละทดสอบต๋น บ่บอกหื้อทราบล่วงหน้า จะได้ฟันบ่หื้อมีเสียง ได้ปรึกษากับป้อว่า จักฆ่าหมู่มัลละหื้อหมดแล้วครองราชย์คนเดียว แต่ป้อและแม่ห้ามไว้ บอกว่าข้อทดสอบเนี่ยเป๋นธรรมเนียมเก่า เมื่อทำอะหยังจึงบ่ได้กราบลาป้อแม่ไปเมืองสาวัตถี พระเจ้าปเสนทิโกศลก็ฮับไว้แล้ว หื้อดำรงต๋ำแหน่งเสนาบดี วันนึ่งพระเจ้าปเสนทิโกศลหันตุ๊เจ้าหลายปันรูปเดินไปต๋ามถนน ทราบว่าไปฮับบิณฑบาตตี้คฤหาสน์ของอนาถบิณฑิกะเศรษฐี ของจูรอนาถบิณฑิกะเศรษฐี ของนางวิสาขา และนางสุปปวาสา สุปปวาสา จึงทรงมีพระราชประสงค์จะจัดภัตตาหารถวายพ่อง ได้เสด็จไปตี้พระวิหารตี้ประทับของพระพุทธเจ้า ทรงนิมนต์หื้อฮับภัตตาหารพร้อมด้วยพระภิกษุสงฆ์ 1,000 รูป พุทธเจ้าทรงฮับนิมนต์แล้วเสด็จไปฉันในวังพร้อมพระสงฆ์ตึงหมด พระเจ้าปเสนทิโกศลถวายภัตตาหารด้วยพระองค์เอง 7 วัน จากนั้นนิมนต์หื้อพุทธเจ้าเสด็จประทับฮับอาหารตี้วังทุกวัน พุทธเจ้าทรงปฏิเสธว่าบ่อาจฮับเช่นนั้นได้ เพราะประชาชนทั่วไปต้องก๋านทำบุญถวายตานเช่นเดียวกั๋น จึงทรงนิมนต์หื้อส่งพระมาแตน พระพุทธเจ้าทรงมอบหมายหื้อเป๋นภาระของพระอานนท์ นำพระบารมีอันบำเพ็ญมาแล้วนับแสนกัป สมบูรณ์ด้วยอภินิหารบุญ มีบุญนัก และเป๋นการณวสิกะบุคคล คือผู้ตั้งอยู่ในอำนาจแห่งเหตุนะ เป๋นการณวสิกะบุคคล คือบุคคลผู้ตั้งอยู่ในอำนาจแห่งเหตุ เพื่อจะรักษาศรัทธาของเจ้าภาพไว้ จึงได้รออยู่แม้จะเนิ่นช้าอย่างใดก็ต๋าม นี้เป๋นปฏิปทาและอัธยาศัยของผู้เป๋นบัณฑิต มีความรับผิดชอบในกิจตี้ได้รับมอบหมาย พระเจ้าปเสนทิโกศลเสด็จมาหันพระอยู่องค์เดียว มาฮับบิณฑบาต ก็ทรงบ่สบายพระราชหฤทัย จากนั้นก็เสด็จไปทูลถามพระพุทธเจ้าว่า ทำไมพระสงฆ์จึงบ่เข้าวังไปรับบิณฑบาต พุทธเจ้าตรัสว่า พระสงฆ์บ่คุ้นเคยในราชสำนัก จึงบ่มีความกังวลห่วงใย เมื่อติดขัดบางอย่างก็บ่ไปฉลองศรัทธา พระเจ้าปเสนทิโกศลจึงทรงดำริว่า ทำอย่างใดจึงจะได้เป๋นญาติกับพระศาสนา จะได้ใกล้ชิดคุ้นเคยกับพระสงฆ์ ทรงไตร่ตรองแล้วทรงคิดได้ว่า ควรจะไปสู่ขอพระธิดาสักยวงศ์ผู้เป๋นพระญาติของพระพุทธเจ้ามาไว้ในพระราชมณเฑียร เมื่อเป๋นดังนี้พระสงฆ์ตังหลายจะได้ฮู้สึกว่าพระองค์ทรงเป๋นพระญาติกับพระพุทธเจ้า จะได้สนิทสนมคุ้นเคย ทรงดำริแบบนี้แล้วก็ส่งทูตไปสู่ขอพระราชธิดาสักยวงศ์ และทรงกำชับทูตว่า หื้อถามด้วยว่าเป๋นพระธิดาเจ้าสักยวงศ์องค์ไหน เจ้าสักยะตังหลายประชุมกั๋นแล้วว่า ต่างปรึกษาว่า พระเจ้าปเสนทิโกศลเป๋นคนละฝ่ายกับสักยะ แม้จะเป๋นกษัตริย์เมืองใหญ่ ก็มีฐานะต่ำต้อยบ่เสมอกับเหล่าสักยะ เมื่อเฮาจักบ่หื้อพระธิดาไป ท้าวเธอจักทำสักยะหื้อฉิบหายได้ แล้วจะหื้อพระธิดาสักยะผู้ใดไป ท้าวมหานามะตรัสว่า ต๋นมีธิดาตี้เกิดจากนางทาสีคนนึ่ง จื้อวาสภขัตติยา เป๋นคนตี้มีรูปร่างหน้าต๋าดี สมควรส่งนางไป สักยะตังหลายหันชอบโตย จึงมอบนางหื้อแก่ทูตเมืองสาวัตถีไป พร้อมบอกว่าเป๋นพระธิดาของพระเจ้ามหานามะสักยราช ผู้ทรงเป๋นพระโอรสของพระเจ้าอาของพระพุทธเจ้า พระเจ้าปเสนทิโกศลเมื่อทรงหันนางวาสภขัตติยาแล้วก็พอพระราชหฤทัย จึงสถาปนาหื้อเป๋นอัครมเหสี เป๋นใหญ่กว่าสตรีบริวารจ๋ำนวน 500 นาง ต่อมาบ่เมินนางก็ทรงพระครรภ์ครบทศมาส 10 เดือนก็ประสูติพระราชโอรสผู้ทรงมีผิวพรรณดุจทอง พระเจ้าปเสนทิโกศลทรงปลาบปลื้มพระราชหฤทัยยิ่งนัก จึงต้องก๋านหื้อเจ้าสักยะพระราชทานพระนามพระราชโอรส จึงส่งทูตไปขอหื้อพระราชทานพระนามต่อสักยะ แต่อำมาตย์ผู้ถือสารไปเป๋นคนหูตึง พระเจ้ามหานามะทรงดำริว่า พระธิดาคงเป๋นตี้ฮักของยักยิ่งของพระเจ้าปเสนทิโกศล จึงตรัสว่าขอหื้อพระราชโอรสมีพระนามว่าวัลลภะ หมายความว่าเป๋นคนรักคนโปรด แต่อำมาตย์หูตึงได้ยินไปว่าวิทูรภะ กลับมากราบทูลหื้อพระเจ้าปเสนทิโกศลว่า ได้รับพระราชทานนามว่าวิทูรภะ ซึ่งบ่มีความหมายอะหยัง พระเจ้าปเสนทิโกศลทรงเข้าพระทัยว่า คงเป๋นจี้เก่าประจ๋ำสักยวงศ์ ก็ทรงพอพระราชหฤทัย เมื่อพระราชกุมารเจริญวัยขึ้นบ่ถึง 7 วรรษา ก็พระราชทานต๋ำแหน่งเสนาบดี เพื่อหื้อพระบรมศาสดาทรงโปรดปราน วิทูรภะราชกุมารเมื่อมีพระชนม์ได้ 7 พรรษา ทรงรบเร้าถามถึงตายายฝ่ายป้อ ฝ่ายแม่ ฝ่ายมารดา พระนางก็ตอบว่า ตายายเป๋นสักยะอยู่เมืองกบิลพัสดุ์ ซึ่งอยู่ห่างไก๋นัก พระราชกุมารก็ทรงกำหนดไว้ว่า เมื่อพระชนม์ได้ 16 พรรษา จึงขอทูลลาชนกชนนี เสด็จไปเมืองกบิลพัสดุ์ พร้อมด้วยบริวารจ๋ำนวนนัก นางวาสภขัตติยารีบส่งข่าวล่วงหน้าไปหื้อเจ้าสักยะตังหลายทราบ เจ้าสักยะตังหลายประชุมกั๋นแล้วตกลงกั๋นว่า พวกต๋นบ่อาจไว้วิทูรภะได้ จึงส่งเหล่าสักยะกุมารตี้เป๋นละอ่อนกว่าวิทูรภะตังหมดไปยังชนบทเสีย เพื่อจะได้บ่ต้องไว้วิทูรภะ ดังนั้นเมื่อวิทูรภะไปถึง จึงไหว้แต่เจ้าสักยะผู้ใหญ่ต๋ามกำแนะนำว่า ผู้นี้คือพระเจ้าตา ผู้นี้คือพระเจ้าอา เป๋นต้น วิทูรภะก็สงสัยเหมือนกั๋นว่า ต๋นไหว้เจ้าสักยะ แต่บ่มีเจ้าสักยะสักองค์เดียวไหว้ต๋นเลย และก็บ่หันสักยะกุมารเลยสักองค์ จึงทูลถาม ได้รับกำตอบว่า สักยะกุมารตี้เป๋นรุ่นน้องๆ ของวิทูธภะไปชนบทกั๋นหมด วิทูธภะก็บ่ได้ติดใจ๋อะหยัง เสด็จอยู่ตี้เมืองกบิลพัสดุ์ 2-3 วันแล้วก็เสด็จกลับ เมื่อเสด็จกลับมาแล้ว นางทาสีตังหลายได้รับกำสั่งหื้อล้างแผ่นกระดาน และตี้นั่งวิทูธภะเดินเหยียบ และนั่งด้วยน้ำเจือด้วยน้ำนม นางนึ่งได้ล้างไปด่าไปว่า กระดานแผ่นนี้ เก้าอี้ตั๋วนี้ ลูกบ่าวของนางทาสีจื้อวาสภขัตติยานั่ง มีมหาดเล็กคนนึ่งของวิทูธภะลืมอาวุธไว้ในวัง จึงกลับไปเอา ได้ยินเสียงนางทาสีคนนั้นด่าเช่นนั้น จึงเข้าไปถาม จึงได้รับทราบว่าพระนางวาสภขัตติยาเป๋นลูกพระเจ้ามหานามะตี้เกิดจากนางทาสี จึงเมื่อกลับมาทันวิทูธภะก็ทูลเรื่องตี้ได้หันและได้ฟังมา เจ้าวิทูธภะสดับแล้วก็ตั้งพระทัยไว้ว่า หมู่เจ้าสักยะจงล้างเก้าอี้ตี้เฮานั่งด้วยน้ำเจือด้วยน้ำนมก่อนเต๊อะ เมื่อเฮาได้ครองราชสมบัติแล้วจักกลับมาเอาเลือดในลำคอของเจ้าสักยะตึงหมด ล้างเก้าอี้ตี้เฮานั่ง อนุโมทนากับโยมแม่เรนูก้อนแก้วนะ เป๋นก๋ำลังใจ๋หื้อแม่เน่อ ตี้โทรมาเป๋นก๋ำลังใจ๋ทุกวัน บ้านเปิ้นอยู่ไก๋นะ ขอเป๋นก๋ำลังใจ๋ ได้ยินได้ฟังพระธรรมบรรยายทุกวันก็เป๋นก๋ำลังใจ๋หื้อเน่อ ทีนี้เมื่อเจ้าวิทูธภะกลับเถิงเมืองสาวัตถีแล้ว ข่าวเรื่องพระนางวาสภขัตติยาเป๋นลูกนางทาสีก็แพร่สะพัดไปทั่ว พระเจ้าปเสนทิโกศลก็บ่สบายพระราชหฤทัย รีบเข้าไปเฝ้าพระพุทธเจ้าทูลเรื่องหื้อฟัง พุทธเจ้าตรัสว่า มหาบพิตร หมู่เจ้าสักยะทำกรรมบ่สมควรแต๊ ก็เพื่อจะพระราชทานธิดาหื้อ ก็ควรจะเป๋นผู้ตี้เสมอกับพระองค์ แต่ขอถวายพระพรว่า พระนางวาสภขัตติยาเป๋นพระธิดาของขัตติยราช ได้อภิเษกในราชมณเฑียรของขัตติยราช ฝ่ายวิทูธภะอาศัยขัตติยราชนั่นแลประสูติแล้ว ธรรมดาว่าโคตรฝ่ายป้อเท่านั้นน่ะสำคัญ โคตรฝ่ายแม่จักทำอะหยังได้ พระเจ้าปเสนทิโกศลทรงสดับแล้ว ทรงพอพระราชหฤทัยว่าโคตรของป้อเท่านั้นน่ะสำคัญ จึงพระราชทานเครื่องบริหารตี้ทรงเรียกคืน ไว้คืนแก่พระนางวาสภขัตติยา และวิทูธภะราชกุมาร ต่อมาพระเจ้าปเสนทิโกศลทรงเจื้อเหล่าอำมาตย์ตี้ส่อพอว่า พันธุละเสนาบดีผู้ทรงเป๋นพระสหาย ต้องก๋านเป๋นพระเจ้าแผ่นดิน จึงรับสั่งหื้อลอบฆ่าพันธุละเสีย สร้างความบ่พอใจ๋หื้อแก่ทีฆการยนะ ผู้เป๋นหลานพันธุละบ่น้อย จากนั้นพระองค์ก็บ่สบายพระทัย ทรงมอบเครื่องขัดราชกุฏภัณฑ์แก่ทีฆการยนะไว้ แล้วเสด็จไปเฝ้าพระพุทธเจ้าตี้ประทับอยู่ชายแดนแคว้นโกศลกับแคว้นสักยะ ทีฆการยนะ ซึ่งคิดเคียดแค้นพระเจ้าปเสนทิโกศลเป๋นทุนเดิมอยู่ แล้วจึงมอบเครื่องราชกุฏภัณฑ์แก่วิทูธภะ แล้วประกาศหื้อเป๋นพระเจ้าแผ่นดินเมืองสาวัตถี พระเจ้าปเสนทิโกศลเฝ้าพระพุทธเจ้าแล้วเสด็จกลับ ทรงทราบว่าทีฆการยนะคิดคดไปตั้งวิทูธภะเป๋นพระเจ้าแผ่นดินแล้ว จึงขึ้นม้าไปตี้เมืองราชคฤห์ เพื่อขอกำลังมายึดเมืองสาวัตถีคืน เมื่อเสด็จไปเถิงเมืองราชคฤห์ เขาปิดประตู๋เมืองแล้ว จึงพักบรรทมอยู่ตี้ศาลานอกเมือง แต่เสด็จสวรรคตในตี้คืนนั้นเอง เพราะทรงเหน็ดเหนื่อยและถูกแดดถูกลมระหว่างตางมาหลายวัน ฝ่ายพระเจ้าวิทูธภะเมื่อได้เสวยราชสมบัติแล้ว ก็ระลึกเถิงอดีตตี้เมืองกบิลพัสดุ์ ความอาฆาตแค้นคุกรุ่นขึ้น จึงยกก๋องทัพทหารหมู่ใหญ่มุ่งไปเมืองกบิลพัสดุ์ เพื่อเข่นฆ่าเหล่าสักยะต๋ามตี้ตั้งพระราชหฤทัยไว้แต่เดิม วันนั้นสมเด็จพระพุทธเจ้าทรงตรวจดูสัตวโลก ทรงผ่อหันความวิบัติของหมู่ญาติแล้ว จึงทรงดำริว่า พระองค์สมควรจะกระทำญาติสังคหะ คือก๋านจ้วยเหลือพระญาติวงศ์ จ จึงเสด็จไปประทับอยู่ตี้โคนไม้ซึ่งโล่งแจ้ง แสงแดดส่องไปเถิงแห่งนึ่ง ณ ใก้เมืองกบิลพัสดุ์ ซึ่งเป๋นตางผ่านของก๋องทัพทหารพระเจ้าวิฑูฑภะ ซึ่งตี้ใก้ๆ นั้นน่ะมีต้นไทรซึ่งมีร่มเงาลมเย็นอยู่ เมื่อพระเจ้าวิฑูฑภะทอดพระเนตรหันพระพุทธเจ้า จึงเสด็จเข้าไปเฝ้าแล้วทูลว่า ทำไมมาประทับ ณ ตี้นี่ ในเวลาแดดร้อนเช่นนี้ ขอหื้อเสด็จประทับตี้โคนต้นไทรตี้ร่มเย็นดีกว่า พุทธเจ้าตรัสว่า ช่างเถิดมหาบพิตร ธรรมดาว่าร่มเงาของหมู่พยาธิต่างหากตี้ร่มเย็น พระเจ้าวิฑูฑภะทรงสดับแล้ว ก็ทรงรู้ว่าพระพุทธเจ้าเสด็จมาอยู่ตี้นี่ เพื่อบ่หื้อต๋นไปเมืองกบิลพัสดุ์ จึงยกก๋องทัพกลับ ต่อมาบ่เมินก็ยกก๋องทัพทหารไปแผ่นครั้งตี้สอง ไปพบพระพุทธเจ้า ณ ตี้นั้นก็ยกก๋องทัพปิ๊ก ครั้งตี้สามก็ไปแถม เมื่อพระเจ้าวิฑูฑภะยกก๋องทัพไปครั้งตี้สี่ พุทธเจ้าก็ทรงพิจารณาว่า บุรพกรรมของหมู่ญาติว่า เกยทำกรรมชั่วช้าโดยโปรยยาพิษลงในแม่น้ำ ทำหื้อสัตว์น้ำและผู้คนล้มหายต๋ายจากเป๋นเบือ ซึ่งกรรมเช่นนี้บ่ว่าใผก็บ่อาจจะห้ามผลตี้ต้องฮับได้ จึงบ่ได้เสด็จไปเป๋นครั้งตี้สี่ พระเจ้าวิฑูฑภะจึงเสด็จเถิงเมืองกบิลพัสดุ์โดยสะดวก ปกติธรรมดา เจ้าสักยะตังหลายมั่นคงอยู่ในศีล เป๋นผู้บ่ฆ่าสัตว์ แม้จะต้องต๋ายก็บ่ยอมทำลายจีวิตสัตว์ ดังนั้นเมื่อเตรียมก๋านรบแล้วก็สั่งทหารทุกคนว่า เวลายิงข้าศึก อย่ายิงหื้อถูกตั๋ว ห้ามทำหื้อศัตรูเสียจีวิตเป๋นเด็ดขาด ดังนั้นเมื่อเผชิญหน้ากั๋น ทหารสักยะยิงธนูออกไป แต่ก็ยิงไประหว่างช่องโล่และช่องหูของแต่ละคน พระเจ้าวิฑูฑภะจึงตรัสว่า เจ้าสักยะเป๋นผู้บ่ฆ่าสัตว์บ่ใจ้กา ทำไมมายิงคนของพระองค์ต๋าย เมื่อทหารกราบทูลหื้อทราบว่า บ่มีใผต๋ายสักคน จึงตรัสว่า ถ้าอย่างนั้นก็หื้อถามเสียก่อนว่า เป๋นเจ้าสักยะใช่ไหม ถ้าตอบว่าใช่ก็หื้อฆ่า ถ้าตอบว่าไม่ใช่ก็หื้อปล่อย เพราะเจ้าสักยะจักบ่ฮู้โกหก พระเจ้ามหานามะผู้ทรงเป๋นพระเจ้าตาของพระองค์ และเป๋นผู้ตี้อยู่ใก้ชิด หื้อเว้นไว้บ่ต้องฆ่า ตระกูลสักยะจึงได้เถิงก๋านอวสานลงในวันเดียว พระเจ้าวิฑูฑภะหื้อสังหารตึงหมด บ่เว้นแม้แต่ละอ่อนซึ่งยังดื่มนมอยู่ แม้น้ำเลือดหื้อไหลลงไปทั่วเมือง ทรงหื้อล้างเก้าอี้และแผ่นกระดานตี้เกยประทับ ด้วยพระโลหิตในลำคอของหมู่เจ้าสักยะต๋ามตี้อาฆาตไว้ ส่วนพระเจ้ามหานามะรอดพระชนม์ พระเจ้าวิฑูฑภะทูลหื้อเสวยร่วมตวย แต่พระเจ้ามหานามะทรงมีพระทิฏฐิว่าจักมักเสวยกับลูกทาส จึงทรงออกอุบายว่าจะไปอาบน้ำตี้สระน้ำ แล้วเสด็จลุยลงสระน้ำหายไป พระเจ้าวิฑูฑภะทรงรับสั่งหื้อตวยมา เมื่อบ่พบร่างก็ทราบว่าคงเสด็จหนีไปแล้ว พระเจ้าวิฑูฑภะพร้อมทั้งก๋องทหารได้เสด็จกลับเมืองสาวัตถี เสด็จเถิงแม่น้ำอจิรวดีก๋างคืน รับสั่งหื้อตั้งค่ายพัก ณ ตี้หั้น ทหารส่วนนึ่งนอนบนหาดทรายริมน้ำ ส่วนนึ่งนอนบนตลิ่งตี้อยู่บนขอบน้ำ ในทหารสองส่วนเนี้ย คนตี้นอนอยู่บนหาดทรายเป๋นคนตี้บ่เกยทำบาปกรรมไว้มีอยู่ และคนตี้นอนบนตลิ่งเป๋นคนตี้เกยทำบาปกรรมไว้ก็มีอยู่ เมื่อทุกคนก่ำลังนอนหลับสนิท มดแดงตังหลายได้ออกหากิ๋น และขบหรือกัดทหารตี้ก่ำลังนอนอยู่ ในทหารตี้นอนอยู่บนหาด ก็บ่เกยทำบาปกรรมไว้ ก็ลุกขึ้นไปนอนบนตลิ่ง ส่วนคนตี้นอนบนตลิ่ง ตี้เกยทำบาปกรรมไว้ ก็ลุกขึ้นไปนอนบนหาดทราย สลับตี้กั๋นอย่างนี้ ตกดึกเกิดฝนตกหนักด้านทิศเหนือของแม่น้ำ ได้ไหลหลากลงมาอย่างรวดเร็ว ท่วมทับพัดปาพระเจ้าวิฑูฑภะและหมู่ทหารตี้นอนอยู่บนหาดทราย หื้อจ๋มน้ำจ๋มโคลน เสด็จสวรรคต และเสียชีวิตไปหมด ส่วนผู้ตี้นอนอยู่บนตลิ่งบ่ได้ทำบาป กำไว้ก็รอดตั๋ว รุ่งขึ้นพระสงฆ์ได้นั่งอู้กั๋นว่า พระเจ้าวิดูฏภะได้ยกก๋องทหารไปเข่นฆ่าเหล่าสักยะแล้วเสด็จกลับ มโนรสของต๋นยังบ่ทันเถิงตี้สุดเลย ก็ปาคนมาต๋ายเป๋นเบือก๋างแม่น้ำ พุทธเจ้าเสด็จมาถามเถิงเรื่องตี้อู้กั๋น โจทนากั๋น ก็ทราบ กราบทูลหื้อทรงทราบ พุทธเจ้าตรัสว่า บุปผานิเหวะ ปะจินันตัง พยาสัตตะมะนะละมะนะสัง นะรัง สุตังคามังปะโห โควะ มัจจุอาทายะอัจฉติ มัจจุคือความต๋ายย่อมพาไป ซึ่งนรชนผู้มีใจ๋เกี่ยวข้อง อยู่ในอารมณ์ต่างๆ ผู้เลือกก็เก็บดอกไม้อยู่ เหมือนห้วงน้ำใหญ่พัดพาจาวบ้านตี้หลับไหลอยู่ไปฉะนี้ อันเนี้ยญาติโยมสาธุชน กรรมเวร กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม เฮาแสดงความกตัญญู ต่อป้อต่อแม่ ต่อสามี ต่อภรรยา กรรมเหล่านี้เปิ้นฮ้องเป๋นกุศลกรรม ในค่ำคืนนี้ รายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากท่านไป ขอบอกเอิ้นเจริญพรเน่อ วัดจ๊างก๊ำ อยู่ในระหว่างตี้จะได้จ้วยศรัทธาประชาชนตี้ได้รับความกระทบกระทั่งเรื่องโควิดระบาด ในหมู่บ้านป่ามุ่น หมู่ตี้ 7 ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน ถูกกักตั๋วหรือถูกเจ้าหน้าตี้ตางจังหวัด หมอเปิ้นเอาไปอยู่ฮักษาตั๋วตี้จังหวัดลำพูน 10 คน เกิดมีคลัสเตอร์ 10 ท่าน และถูกกักบริเวณ อยู่ในขั้นตี้ใก้จะปลอดภัยจ๋ำนวน 50 ชีวิต อาตมาภาพในนามของประธานหน่วย อปต. ตำบลมะกอก พระเผยแพร่ธรรมในก๋องทุนข้าวก้นบาตร หยาดพระธรรมนำชีวิต ได้ทำอาหารไปเลี้ยง เป๋นก๋านปันน้ำใจ๋ พระสงฆ์ไม่ทิ้งประชาชน ทุกวัน วันนี้เป๋นวันตี้สอง ได้ทำข้าวผัดไปจ๋ำนวน 150 ถุง 150 ชุด ตะวาทำข้าวสมเส้นน้ำยาไป 150 ชุด วันพูกนี้จะแก๋งบ่าฟักใส่ไก่ อาหารพื้นเมืองกับข้าวนึ่ง วันต่อไปก็จะเป๋นผัดผักรวมข้าวสวย วันต่อไปก็จะเป๋นผัดไทยนะ ผัดไทยเมืองเฮาเนี่ย บ่ใจ้ก๋วยเตี๋ยวผัดไทยนะ บ่ใจ้ก๋วยเตี๋ยวผัดซีอิ๊วนะ ก๋วยเตี๋ยวผัดไทยเมืองเฮา เพื่อเป๋นก๋านแสดงน้ำใจ๋ต่อท่านผู้ตี้ถูกกักบริเวณไปไหนบ่ได้ จ๋ำนวน 15 วัน จ๋ำนวนคนก็ 50 ชีวิต ณ หมู่บ้านป่ามุ่น ตำบลมะกอก อำเภอป่าซาง อาตมาภาพในนามของประธานหน่วย อปต. น้อมเอิ้นเจริญพรญาติโยมเน่อ ร่วมทำบุญใต้ธนาคารกรุงไทย สาขาแม่ทา สาขาอำเภอแม่ทา กองทุนข้าวก้นบาตร หมายเลขบัญชี 531 005 9903 531 005 9903 ขอจ้วยกั๋นคนละน้อยละน้อยเน่อ 99 ก๋องบุญ ก๋องบุญละ 99 บาทนะ 99 ก๋องบุญ ก๋องบุญละ 99 บาท น้อมเอิ้นเจริญพรเน่อ ท้ายตี้สุดนี้ สมสมัยได้เวลา กึ๊ดจะได้ค่อยจะเถิง ก็โทรศัพท์หาได้ตี้ 061 547 6539 061 547 6539 ขอเจริญพร อนุโมทนา